맞춰서 온 건가? 너희가 왜 여기에? 선인들이다! 선인들은 위기 상황임. 그랬구나. 벌써 천암군 중에는 제대로 그렇기 때문에 더더욱 그 괴물이 무서워. 그럼 지금 여기 있는 칠성 선인들과 의논해봤지만 뭐? 하지만 아예 없는 건 아니지. 전에 귀종기의 일, 그리고 지금 너희 인간들이 그렇다면 새로 지체할 시간이 없어. 우인단이야. 귀종기 쪽으로 오고 있어. 새 진군께서 귀종기를 조종하고 계신다. 우인단이 방해하지 못하게 막아라. 움직일 수 있는 천암군은 날 따르라. 우리도 도와줄게. 선인들이 마신과 겨루는 것도 몇천 년만. 덤벼라. 힘이 얼마나 남았는지 한번 보지. 이건 어때? 이 순간을 영원하게 만들어주지. 얼어붙어라. 수학함! 이건 어때? 얌전히 있어. 감기 조심. 저건 뭐지? 소용돌이의 맞은 오셀. 저건 그의 신약이야. 내가 잘 알지. 조심해. 죽음처럼 고요하군. 우인단, 그들의 공격이 더 거세지고 있습니다. 어딜 큰. 이 일이 끝나면 스네즈나야의 외교관 모두 가만두지 않겠어. 이 순간을 영원하게 만들어주지. 얌전히 있어. 술타령한 대가야. 이건 어때? 마시민도 공격한다. 우인단도 바글거려. 더 이상은 더 이상은 못 버티겠다고. 그런 말 말고 이걸 받으려. 이건 설령? 너의 몸에서 나오는 이 빛, 저런 칸에서 본 것 같아. 우와, 형할머니 충격적이야. 할머니 엄청 강하다. 이건 어때? 감기 조심. 미안.
기존했던 악한 것들로부터 당신을 지켜주죠. 다칠 걱정만도 실력을 마음껏 발휘해보세요. 저도 마신 전쟁 때 그랬어요. 가모한테 이런 면이 있었을 줄이야. 여차는 신속함을 의미해. 내 신력을 갖고 나처럼 달려봐. 너무 빨라! 성격도 참 급해. 얘야, 넌 몸과 영혼 모두 강인하구나. 너라면 동시에 세 가지 설력을 감당할 수 있을지도 모르겠어. 좀 아플 거예요. 좀만 참으세요. 적응이 되면 한번 사용. 신의 가호가 함께. 반성하라고 주정뱅이! 샷! 샷! 형이 조금만 더 봐줘. 얌전히 있어. 캬! 야! 챈! 캬! 하! 이건 어때? 미안. 챈! 야! 캬! 하! 얌전히 있어. 조심하세요, 여러분. 마신의 힘이 최고치에 달한 듯해요. 그러니까 이것만 버티면 더 어려운 건 없다는 거지? 바람과 함께 사라져라! 감기 조심. 술타령한 대가야. 이건 어때? 이 순간을 영원하게 만들어주지. 얼어붙어라. 페보니우스의 수호! 더 신나게! 이건 어때? 감기 조심. 구역각으로 올라오는 우인단이 줄어들고 있어. 모두 힘내세요. 이들만 처리하면 선임분들이 안심하고 마신을 상대하실 수 있습니다. 방해꾼은 모두 제거됐다. 드디어 온 힘을 다해 싸울 수 있겠군. 됐어! 이대로만 제압한다면! 조심해. 귀종기가 파괴됐어. 이게 없으면 반격하기 어려울 거야. 하지만 군옥각은 마지막 보루인거려. 죽었다 깨어나도 더 이상 물러설 수 없어요. 내게 다른 대책이 있어.
은광님의 뜻은 군우각을 포기하겠다. 그게 무슨 말인가? 알겠어. 여행자, 네 도움이 필요해. 잘 가, 내 오랜 친구야. 오늘의 이별은 미래의 언젠가 다시 만나기 위한 거야. 그럼 이제 확실히 그 흉악한 기운은 잠잠해진 것. 백무금기 비록의 효력은 본래 영구적인 소용돌이의 마신이라도 선임분들께 큰 도움 받았습니다. 감사합니다. 때마침 여기에 계시지 않으셨다면 구태여 아첨할 필요가 있는가? 류온, 그렇게 날카롭게 상대할 것까진 없잖아. 난 은광이 막 사업을 시작 처음엔 방 한 칸 크기로, 그건 상인과 질성으로 리워를 위해 군우각을 파괴한 건 그녀의 아니요. 전 저의 결정이 협상의 지렛대가 되길 바랄. 저 대신 설명해 주셔서 감사합니다. 사실 오늘 선인들께서 찾아 호 3700년 기록에 따르면 지금까지 리월 땅은 반석처럼 하지만 그렇다고 리월이 3700 이 땅을 지키려고만 하지 마시고 지금 우리가 리워를 지키는 방법이 외람된 뜻은 없습니다. 다만 선배님들 선배라니. 너희 오늘 아침 저는 꿈속에서 저는 그분께 이렇게 말씀드리고 싶었습니다. 그리고 역대 칠성은 제군에 하지만 전 아무 말도 하지 못. 은광 제3자, 넌 또 무엇을 말... 맞아. 몬드에서 바람 사신수와 바람신의 백성들 사이에 그 바람신은 그들의 대립을 막으려 했어. 대립은 서로의 마음속에 상처만. 나라마다 곤란한 속사. 네 말이 지극히 단순한 이치. 선인으로서 도와준 이방인에게 자자, 은광이 방금 이 도시 갑옷을 입고 있어 제대로 예를 갖추지 못한 점 정말. 넌 누구냐? 천암군 교관 봉암. 선인분 1전투가 마지막 전투가 돼. 선인님들의 위력에 비하면 전... 다들 왜 풀해주고 있어요? 장하는 천암군 삼촌들도 있고 신의 눈을 가진 어른들. 뭐 평소엔 다들 재밌게 놀고. 거기 오빠 리워랑을 지켜줘서 고마워. 다음 해등절에 놀러와. 올 수 없어. 어? 어쩔 수 없어. 난 선인이니까. 그렇구나. 봐, 이게 계약의 나라는 여전히 선인. 우리가 평민이라고 부르는 사람, 신과 리월의 계약. 주위를 둘러보. 왜 나한테 묻는 건가? 선인들의 분위기가 달라진 것 같아. 이만 돌아가자고. 항마대성. 항마대성의 뜻을 아마 내가 이 리월의 새로운 계약을 됐어. 돌아가는 게 좋겠군. 그래, 선인들이 동의한다면 하지만 우리가 떠나면 리월치 그만하게 소월. 그런 것까지 신경. 인간과 선인의 일촉즉. 아참, 평화도 좋지만 이 위기의 원인 타르탈리아 위기는 우리가 직접 해결했고. 그럼
누가 뭔지 모르겠어. 아무래도 우리가 준비한 신이 없는 송신의뢰가 단서 같지 않아? 어? 종려는 어디로 갔지? 왕생당에 가서 물어보자. 샷! 재밌군. 신나는걸? 무슨 일로 왔지? 종려를 만나러 왔는 종려 씨는 지금 안 계셔. 북극은행. 참! 우리가 종려 아직 마신이 리월을 공격했다는 걸 모르는... 아이, 어쩔 수 없지. 이게 집행관 간의 협업이라고? 협업이라면 최소한 정보 교류는... 뭘 따지고 그래, 타르탈리아. 넌 결국 거래와 계산을... 잠깐, 네 지인이 온 것 같군. 종려랑 타르탈리아야. 하, 너희구나. 음유 시인이 있는 도시에서 봤었지? 아, 친구가 소중한 물건을 뺏기는 걸 눈앞에서 지켜볼 수밖에 없었으니 그 무력감은 잊기 힘들 거야. 일이 마무리되고 처음 보는 거네. 뭐랄까, 분위기가 네가 우인단 집행관이란 걸 알았을 때 믿는 게 아니었어. 섭섭하네. 너희를 아주 약간 속이긴 했지만 마지막에 얼굴 붉힌 게 아쉽긴 하지만 그것 빼고는 그동안 같이 다니면서 꽤 재미있었잖아. 안 그래? 입장이 달랐을 뿐이니까 사적인 감정은 없어. 물론 너희가 나한테 개인적 원한을 가지고 있다면 어쩔 순 없지. 오히려 시녀라와 종려씨 쪽에 내가 감쪽같이 속았다니까. 사실 시간 낭비하지 마, 타르탈리아. 수다는 내일이 다 끝나고 나면 천천히 떨라고. 약속대로 난 네 신의 심장을 가지러 왔어, 모락스. 너희 무슨 말을 하는 거야? 계약이 체결됐으니 바라는 대로 그대에게 물건을 건네주겠네.
마치 사람을 내려보는 듯한 말투. 뭐야? 네가 암왕제군이었어? 아니지, 이것도 충격적이. 그냥 주는 게 아니라 계약이야. 나와 그 얼음의 여왕 간의 일이. 그래, 죽은 척한 건 정말 너무해. 모두가 의뢰해서 널 맞으려고 했는데 갑자기 하늘에서 철푸덕거리면. 수면 아래에서 출렁이는 압류를 모아. 내가 설명하는 게 낫겠네. 너도 알다시피 난 세상 나이로 6,000살이 넘었었고 선인과 함께 리월을 만든 건 3,700년 전의 일이란다. 소용돌이에 부서지지 않던 바위도 시간이 흐르면 마모되는 법. 난 그저 마모돼서 금이 가는 날은 아직이라 자신을 설득했었지. 보슬비가 내리던 어느 날 항구를 거닐다 우연히 한 상인이 부하에게 맡은 바를 다 했으니 이제 쉬어라고 말하는 걸 들었어. 그때 난 오가는 사람들 속에 멈춰서서 마음속으로 몇 번을 되뇌며 내 소임을 다 했는가? 라고 물었지. 종묘. 하지만 그때 신위에서 물러나야 할지 말아야 할지 고민하다가 아직 내가 떠날 수 없는 이유가 많다는 걸 깨달았어. 신과 함께하는 땅, 리월은 다음 시대로 갈 준비가 되어 있는가? 한 번쯤 진지하게 살펴보는 것도 좋겠다 싶었지. 그래서 난 타르탈리아, 선인과 리월 칠성을 혼란스럽게 할 이 가짜 죽음을 계획했어. 그래서 지금까지 신의 심장을 남겨놓은 거지. 그럼 혼란을 수습할 수 없을 지경이 되면 네가 직접 나서서 마지막으로 리월을 구해주려 했다는 거야? 물론이지. 그건 모락스한텐 누워서 떡 먹기거든. 하지만 지금 보니 부모 잃은 아이가 빨리 철들듯이 리월은 신의 죽음 앞에서도 이미 성장해 가고 있었어. 이번 사건의 결말은 기대 이상으로 만족스러웠어. 세상 밖에 은거하는 선인들. 그들이 아는 정보는 적었지만 최대한 자제했고 위기에 봉착했을 때 칠성과 손을 잡으려 했어. 마지막엔 시민의 마음을 이해하려고도 했지. 이 시녀라는 얼음의 신이 계약을 성사시키기 위해 난 평범한 인간 종려의 신분으로 길을 떠났고 마지막까지 이 신분으로 리월의 전통을 실천했지. 나와 이번 여정을 동행해 주어서 고맙네, 여행자. 이 모든 건 다 내 계획이었어. 유일하게 예상을 벗어난 건 리월 칠성의 행동이었지. 난 그들이 선인들과 마찬가지로 리월을 이번 기회엔 신을 대신하고 내 죽음을 이어. 왜? 좋은 건 아닌 것 같은. 난 오히려 좋아. 사실 너무 이른 건 아닌지 걱정되긴 했지만 속으로 고대하고 있던 일이기도 하거든. 이 오래된 신인 내게 주는 진심 어린 선물 같달까. 이봐, 그럼 날 이렇게 개고생시켜놓고 사과도 안 하는 거야? 오히려 고맙다고 해야 하지 않을까? 네 회방도 사실 계략의 일부였거든. 네 멋진 공연에 바위 씨는 박수라도 쳐주고 싶었을걸? 네가 선인과 인간 그리고 마신의 전쟁이라는 부담 요소를 만들지 않았다면 바위 신이 수천 년 동안 손에 쥐고 있던 리월도 반짝거리는 다이아몬드가 되지 못했을 거야. 뭐? 왜 다른 신의 편을 들면서 날 조롱하는 거지? 싸우자는 건가? 젠장, 리월 사람들이 보고도 못 본 척하란 미덕도 안 가르쳐준 거야? 그럼 신의 심장을 손에 넣었으니 잡담은 그만하자고. 너와 난 얼음 궁전으로 돌아가 여왕님을 아련해야지. 알았어. 하지만 난 좀 늦게 갈 거야. 너랑은 같은 배를 타고 싶지 않거든. 좋을 대로. 마지막으로 더 묻고 싶은 게 있나? 그래, 종묘는 항상 거래는 공평해야 한다고 했잖아. 현실적으로 따져보면 그런 건 없네. 에? 하지만 난 계약의 신이야. 수천 년 동안 수많은 계약이 내 손을 거쳐갔지. 이익이 없는 거래였다면 절대 쉽사리 내놓지 않았을 거야. 얼음의 신과의 거래는 내가 바위 신으로서 마지막으로 맺는 모든 계약을 마무리 짓는 계약이었다네. 저울의 반대편에서 얼음의 여왕이 어떤 카드를 냈을지는 앞으로 여행을 하면서 스스로 정답을 찾아보렴.
안 돼. 갑자기 너무 많은 정보가. 그래서 종려, 대체 얼음신이랑은 무슨 계약을 맺은 거야? 알려줘. 궁금하단 말이야. 계약의 내용을 누설하지 않는 것도 그 계약의 일부분이. 치사해. 오늘이 바로 송신의뢰를 거행하는 날인 것 같아. 보내줘야 할 주인공이 가짜긴 하지만 오랜 시간 준비했으니 안 보면 섭하지. 성격도 참 급해. 송신 의뢰가 거행된다는 건 그 소문들이 아망제군님께서 정말 왜긴? 아망제군님을 살해할 수 있다는 건 분명 딱 하나, 바로 우인단에 그 신분이 꽤 높다는. 우인단? 그럼 의심스럽긴 하네. 쉿, 소리 낮춰. 우인단 사람들이 들으면 어떡해? 이젠 아망제군님이 널 지켜줄 수도 없다고. 성격도 참 급해. 그 바닷속의 마신이 아무 이유 없이 그렇게 갑자기 나타났을 리가 없는데. 맞아요. 또 마침 그럼 아망제군님을 죽인 자와 듣고 보니 말이 되는 것 딱 들어맞아요. 그 사람이 마신과 손을 잡고 하지만 그런 신통한 능력을 가진 자가. 아이고 됐어. 괜히 지레짐작하지 말자. 칠성의 공식 공문을 하늘을 나는 용이 오래 산다고 해도 결국 선인의 몸이신 제군께선 해와 달처럼 오래 사셨습니다. 그러나 맑은 날이 있으며 흐린 많은 소문이 떠돌고 있지만 제군께선 하늘의 시련을 받아 승천하셨습니다. 이에 이 사실을 리월에 알리니 또한 떠도는 소문을 믿지 마시고 억측을 자제해 주십시오. 저기 통역 좀 해줘. 칠성이 뭐라고 공고를 낸 거야? 휴, 칠성이 그렇게 이상해. 왜 그렇게 빨리 수사를 포기한 거지? 설마 칠성은 아망제군이 죽지 않았다는 걸 알아낸 건가? 종려가 신의 심장을 거래하고 나서 몰래 알려준 건가? 그치. 참, 송신의뢰가 시작된 것 같다. 은광이랑 각청이야. 뭐라고 하는 거지? 방금 말한 대로 제군께서 승천하신 것은 3700년의 계약도 리월 사람들은 행복했고 신이 존재하는 땅이라는 긴 꿈은 기약. 사람은 꿈에서 깨어나면 새로운 계약이 세워지고 나면 저희. 그럼 천관 어르신의 연설은 여기까지입니다. 옥형 어르신, 더 하시고 싶은 말씀 왜 이쪽 여행자? 정말 이쪽을 보내? 소문으로만 듣던 마신을 물리치. 되게 좁네. 리얼 칠성은 은혜에 보답할 줄 알고 너도 알다시피 수완이 좋아서 못하는 게 없지. 네가 살해를 받는 건 당연한 거야. 원하는 걸 말해봐. 와. 그럼 사람 찾는 광고 몇 장만 붙여줘.
장차 리워 당신이 좋아할 줄 알고 특별히 그 향고가 정말로 아망제군께 괜찮아요. 경쟁 상대가 순식 제군님, 아망 제군님. 그나저나 아망 제군을 기리는 기념. 리바 종려! 리월 사람들은 이제 아망제군을 다시는 못 본다고 여기고 있어. 저 애도하는 분위기 좀 봐. 근데 왜 정작 넌 홀가분해하는 것 같지? 3700년 동안의 무거운 짐을 내려놓았으니 당연히 홀가분하지 않겠나. 맞다. 너희 언제 시간 되니? 내가 신월헌에서 밥 한번 사지. 허풍 깔지마 종려씨. 세대포 주점은 그렇다 쳐도 신월하는 자리값도 받잖아. 그럴 돈 있어? 아. 그러고 보니 모라가 부족하군. 아망 제군이자 모락스로서 당연히 손쉽게 모라를 만들 수 있지. 하지만 종려라는 평범한 인간의 신분을 택했으니 그에 맞는 규칙을 따라야 해. 일전에 너희와 함께했던 여정에선 신의 심장을 지니고 있긴 했지만 7신의 자리에서 물러날 생각이라 앞으로의 새로운 생활을 미리 연습해봤다네. 어쩐지. 알겠어. 돈을 쓰면서도 가격을 보지 않았던 건 가격을 보는 게 익숙하지 않아서였구나. 하지만 모라를 자유자재로 만들어낼 수 없는 자신에게도 익숙하지 않았을 거야. 그래서 여기저기 공짜로 얻어먹기만 하는 빈대가 돼버린 거지. 아니, 우인단의 돈을 좀 썼을 뿐인데 그렇게 말할 것까진 없잖아? 무역의 도시에서 사람들이 교환하는 건 돈과 물건만이 아니야. 지식이나 기억, 안목도 교환하지. 신분과 역할, 삶도 마찬가지고. 아무리 신 모락스가 아망 제군으로 세상에 내려와 백성들과 함께 했다 해도 종려라는 평범한 인간이 된 느낌과는 다르더군. 이 일은 너에게 고맙다고 해야겠어. 종려로서 난 너와 함께 리월을 거닐던 기억을 소중히 간직할 거야. 맞아. 다만 어떤 여행이든 헤어짐이 있기 마련이니. 이제 가자. 7신을 찾는 여정을 계속해야지. 그건 아마 좀 어려울 거야. 리월의 바다와 인접한 이나즈마는 지금 쇠국 상태거든. 이나즈마의 번개의 신 바알. 리월 사람들이 날 아망 제군이라 부르는 것처럼 그녀도 이나즈마에서 불리는 별칭이 있어. 그 신의 이름이 라이덴 맞지? 그래, 라이덴은 이나즈마 막부의 쇼군이기도 해서 사람들이 라이덴 쇼군이라 부르지. 최근 부두에서 이나즈마 상황이 되게 안 좋다고 듣긴 했지만 계속 그런 건 아니었대. 종려는 리월의 아망제군이니까 그쪽 상황을 좀 알고 있지? 이나즈마가 쇠국 상태가 된 이유가 뭐야? 신의 눈 때문이야. 신의 눈? 통제불능의 상황 앞에서 인간은 늘 자신의 무력함을 한탄하지. 하지만 인생에서 가장 절박한 순간에 평범한 인간의 갈망이 극에 달하게 되면 신의 눈길이 향하게 돼. 그게 바로 신의 눈이야. 신의 인정을 받은 자만이 가질 수 있는 외부 마력기관으로 원소의 힘을 사용할 수 있지. 그건 티바트 대륙 모두가 다 아는 사실이잖아. 근데 작년엔 라이덴 쇼군이 이나즈마에 안수령을 내렸어. 안수령? 이나즈마 전역의 신의 눈을 전부 몰수해 천수백안 신상의 손에 받겠다는 명령이야. 신의 눈을 몰수한다고? 어째서? 라이덴 쇼군은 그게 신의 은총이니까 임의로 처분할 권리도 신에게 있다고 여기는 것 같아. 우와, 너무 각박한 생각이잖아. 바람의 신은 자유의 신이고 바위의 신은 계약의 신이지. 라이덴 쇼군은 영원을 추구하는 신이야. 영원한 나라를 위해 그녀는 모든 불안 요소를 제거하기로 마음먹은 모양이야. 이제 7신 중 가장 오래된 나마저도 사망했으니 영원을 추구하는 그녀의 마음이 더 굳혀졌을지도. 안수령을 내렸을 때도
그녀는 국민에게 자신이 늘 해왔던 그 말을 했을 거야. 7신이 추구하는 7가지 이념 중 천리에 가장 가까운 건 오직 영원뿐이다. 자, 뭐 더 알고 싶은 거 있나? 도겁에 차질이 생기다니. 칠성은 어떻게 그런 이유를 찾아낸 거지? 하지만 칠성이 이 일을 급히 마무리 짓고 더 이상 범인을 찾지 않는 이유는 아망 제군이 아직 죽지 않았다는 소식을 입수했기 때문이야. 내가 칠성뿐만 아니라 선인들에게도 귀뜸을 해줬거든. 어떻게 알린 거냐고? 혹시 뭐 더 알고 싶은 거 있나? 그러고 보니 칠성이 공지사항을 발표하기 전에 여러 행인이 최근 일어난 일들을 전부 타르탈리아의 소행으로 몰아가는 걸 들었어. 그게 누명이긴 해도 선인과 칠성이 마신과 대항하려는데 타르탈리아가 군옥각으로 병력을 보내 방해한 건 사실이니까. 은광이 외교전에서 그 일을 물고 늘어지면 스네즈나야 외교관들도 참 불쌍하지. 뭐 더 알고 싶은 거 있나? 선인의 시대는 끝났어. 리월 칠성마저 그걸 인정하지 않으면 리월의 앞날이 어떻게 되겠어? 각청이 옳은 말을 했어. 내가 은광의 권력욕을 칭찬했었지. 그건 좋은 일이라 생각했거든. 그리고 신에게서 리월을 넘겨받으려는 계획은 당연히 은광이 주도했다고 생각했었지. 근데 돌이켜 생각해보면 맨 처음 권력 탈취를 제안한 건 설마? 뭐 더 알고 싶은 거 있나? 참! 근데 종려는 지금 신의 심장이 없잖아. 그럼 티바트의 모라는 어떻게 되는 거야? 모락스가 사망하고 나면 사라지나? 그리고 황금옥은 티바트 유일의 조폐창이잖아. 거기서도 계속 운영되는 거야? 기존의 모라는 사라지지 않아. 다만 황금옥은 아주 오랫동안 멈추겠지. 모라를 제조하려면 반드시 바위신의 힘을 빌려야 하거든. 으아, 무시무시하다. 이제 돈을 못 쓰겠네. 세상이 붕괴되겠어. 확실히 금융적인 측면에서는 충격이 클 거야. 그만하자. 이렇게 골치 아픈 문제는 리월 칠성에게 맡기자고. 그럼 비자금은 좀 남겨뒀어? 비자금? 아주 현실적인 질문이야. 아쉽군. 뭐가 아쉬운데? 아쉽게도 까먹었어. 뭐 더 알고 싶은 거 있나? 그럼 쇄국을 뚫고 돌아갈 방법을 생각해봐. 조급해할 필요 없어. 어쩌면 기회와 인연이 필요할지도.